హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ టైం పాస్ వ్లాగ్స్. మేము ఈరోజు వచ్చేసి శ్రీశైలం వెళ్తున్నాము. చలేస్తుందని మా అమ్మమ్మ బ్లాంకెట్స్ ఇస్తుంది. మిడిల్లో మేము టీ కోసం రెస్టారెంట్లో ఆగాము. టీ ఆర్డర్ చేసి అలా సరౌండింగ్స్ చూస్తూ ఉండగానే మా టీ అయితే వచ్చేసింది. టీ టేస్ట్ చేసాము కానీ చాలా దరిద్రంగా ఉంది ఫ్రెండ్స్. టీ బాగాలేదని మా అత్త లడ్డు కొనుక్కుంది. టీ తాగేసి మళ్ళీ జర్నీ అయితే స్టార్ట్ అయిపోయింది. కారులో బోర్ వస్తుందని మేము ఇంటింటి రామాయణం మూవీ చూస్తున్నాము. మా మరదలు ఇంకా వదిన సినిమా చూడమంటే ఫుల్ నిద్రపోయారు అసలు వీళ్ళిద్దరూ. మమ్మల్ని అయితే ఒక చెక్ పోస్ట్ దగ్గర ఆపేశారు. ఎందుకని రీజన్ అడిగితే ఘాట్ రోడ్ ఉంటుందంట, అక్కడ ఫారెస్ట్ ఏరియా అని చెప్పేసి ఇక్కడే స్టాప్ చేస్తారంట వెహికల్స్. నైట్ 9 నుంచి మార్నింగ్ 6 వరకు నాట్ అలౌడ్ అంట. అక్కడ బోర్ వస్తుందని చెప్పేసి ఇలా మంకీస్ తోటి మేమైతే ఆడుకుంటున్నాము. ఇక్కడ నేను వచ్చేసి మంకీకి పల్లీలు వేస్తున్నాను. చేస్తూ ఉండగానే మార్నింగ్ అయిపోయింది. మేమైతే మళ్ళీ జర్నీ స్టార్ట్ అయిపోయాము. ఇంకా శివస్వాములందరూ పాదయాత్ర చేస్తున్నారు అలాగా. శ్రీశైలంకి రీచ్ అయిపోయాము. మా మర్దల్ని లేపుతున్నాగా కూడా లేవట్లేదు అసలు, ఎలా నిద్రపోతుంది చూడండి. శ్రీశైలం ఎంట్రీ అవ్వగానే మొత్తం ఇలా మనకి శివుడి మీద వాటర్ ఫాల్స్, అక్కడ వచ్చేసి శివ పార్వతి కనిపిస్తున్నారు కదా. లొకేషన్ అయితే ఇట్లా ఉంది, చాలా నచ్చింది నాకైతే. కార్ పార్కింగ్ చేసేసి అయితే మేమైతే రోప్ వే ఎక్కాలంట కిందికి స్నానాలు చేసుకోవడానికి. అలా రోప్ వే ఎక్కగానే నా ప్రాణం అయితే జల్లుమన్నది. స్వర్గంలో తేలినట్టు ఆ ప్రదేశం మొత్తం అలా గ్రీనరీగా చూస్తూ ఉండగా హాయిగా ఉంది అసలుకి.
అలా స్నానం ఆచరించి నదిలో ఉన్న తర్వాత మనం జ్యోతిని వదిలేస్తే చాలా మంచిది అని చెప్పేసి అలా జ్యోతిని అయితే వదులుతున్నారు మా మామ ఇంకా అత్త. టిఫిన్ తిన్నామని చెప్పేసి వస్తే మా అత్త మా మర్దలకి తినపెట్టకుండా ఆగే పిల్ల నేను తిన్నాక తినిపిస్తా అని చెప్పేసి తింటుంది అలాగా. శ్రీశైలంలో అయితే ఇట్లా కార్ మీద పెయింటింగ్స్ వేయడం చాలా ఫేమస్ అంట. ఇక్కడ ఒక్కటే దగ్గర వేస్తారని చెప్పి తెలిసింది. ఇంకా మేము అనుకుంటామా మా కార్కి కూడా మేము వేయించేసాము ఇలా. మొత్తం అయితే కంప్లీట్ అయిపోయింది. ఫైనల్ లుక్ వచ్చి చాలా బాగుంది, నాకైతే చాలా నచ్చింది. ఇది ఫ్రంట్ సైడ్ అండ్ ఇది వచ్చేసి బ్యాక్ సైడ్ ఓం నమ శివాయ అని చాలా బాగా రాశారు అసలు. తర్వాత మేమైతే టెంపుల్కి వెళ్ళాము. టెంపుల్ అయితే దర్శనం చాలా బాగా అయింది. శివయ్య చాలా బాగున్నాడు అసలుకి. టెంపుల్లో ఫోన్ నాట్ అలౌడ్ అనేసి మేము ఫోన్ అయితే లాకర్లో పెట్టేసి టెంపుల్కి వెళ్ళేసి దర్శనం చేసుకొని వచ్చిన తర్వాత మేమైతే లంచ్ చేసేసినాం. నేనైతే కాజు రైస్ తిన్నా, మా అత్త మా మర్దలు ఇంకా మా వదిన వచ్చేసి మీల్స్ తిన్నారు. శ్రీశైలం నుంచి రిటర్న్ బ్యాక్ వస్తుంటే మాకైతే ఒక కమాండ్ కనిపించింది. ఆ కమాండ్ నుంచి లోపలికి వస్తే ఉమామహేశ్వరం టెంపుల్ ఉంటుందంట. టెంపుల్ దగ్గరికి అయితే రీచ్ అయిపోయాము. ఇక్కడైతే లొకేషన్ అయితే చాలా అంటే చాలా బాగుంది అసలుకి. ఆ కొండలు, ఆ టెంపుల్ ప్రదేశం పీస్ఫుల్గా ఉంది అసలుకి. అక్కడ పైనుంచి వాటర్ కారుతున్నాయి, చాలా కూల్గా ఉంది అక్కడ ప్లేస్ అయితే. నేచర్ని చూస్తుంటే మనకి ఎన్ని టెన్షన్స్ ఉన్నా అసలు మర్చిపోతాం. నా మైండ్ అయితే పీస్ఫుల్గా ఉంది మొత్తం. ఇప్పుడైతే అసలు ఏమీ గుర్తుకులేదు. అలా గృహ కింద ఒక శివయ్య కనిపిస్తున్నాడు కదా, అక్కడైతే వాటర్ వస్తున్నాయి. కానీ ఎక్కడి నుంచి వస్తున్నాయో అయితే ఎవరికి తెలియదంట. కానీ వాటర్ అయితే నీట్గా క్లీన్గా ఉన్నాయి. అక్కడ కాయిన్స్ కూడా కనిపిస్తున్నాయి అసలు మనకు వాటర్కి. ఆ వాటర్ ఒకసారి టేస్ట్ చేద్దామని చెప్పేసి నేనైతే టేస్ట్ చేస్తే మినరల్ వాటర్ కంటే చాలా ప్యూరిఫైగా మంచిగా ఉన్నాయి వాటర్ అయితే.